Hey, welcome back to another episode of Wow Abhiruchi on your favorite channel ETV Abhiruchi. And this week I've got something very interesting for you. Nadulu kondalu oka silk gudda meeda embroidery chese ela untaddo ala untadi villa nation antaru. And I'm talking about Korea. Korea anangane north to south chaala gurtostayi meeku. ఆ పాలిటిక్స్ అంతా పక్కన పెడదాం. ఆర్ ఎల్స్ నాకు కొరియా గురించి తెలిసిన మెయిన్ విషయం ఏంటంటే, ఎస్ అగైన్ దే మూవీస్ ద మూవీస్ ఆర్ బ్రిలియంట్. వాళ్ళు ఎలా చేస్తారు, పర్ఫామ్ చేస్తారు, ఎలాంటి స్టోరీస్ తీసుకొస్తారో తెలియదు. ఐ కెన్ గివ్ యూ లిస్ట్ ఆఫ్ బ్రిలియంట్ ఫిల్మ్స్ రైట్. సో దిస్ వీక్ వీఆర్ గోయింగ్ టు ప్రెజెంట్ ఆర్ ఐమ్ గోయింగ్ టు ప్రెజెంట్ కొరియన్ క్యూజీన్ ది ఎంటైర్ వీక్, స్టార్టింగ్ విత్ కొరియన్ కిమ్చి. So let's see what we have here. Soya sauce, chili flakes, lime, pepper, vinegar, Worcestershire sauce, salt, pickles, mustard sauce, gherkins, garlic, chopped onions, mint leaves, parsley, and nice Chinese cabbage, full Chinese cabbage. The best ingredient of all is the red chili soaked in vinegar. So firstly, let's start with the red chilies. Let's take good bunch of them. So I'm taking close to 10 to 15 red chilies soaked in vinegar overnight, or maybe for a few hours at least. ఇది చేసిన తర్వాత నెక్స్ట్ స్టెప్ ఏంటంటే, రెండు చేతులు తీసుకొని కంట్లో పెట్టుకోవాలి. దట్స్ ద నెక్స్ట్ బెస్ట్ స్టెప్. తర్వాత ఏం జరుగుతుందో నేను చెప్పాల్సిన అవసరం లేదు, మీకే అందరూ తెలుసు. యూ విల్ ఫీల్ చిల్లీ ఇన్ యువర్ ఐస్ అట్లీస్ట్ ఫర్ ఎ వీక్. ఇట్స్ యూ కెన్ కాల్ ఇట్ సిలీ చిల్లీ. ఇప్పుడు మీలో కొందరు అనుకుంటారు, వీటికి ఇంత పనక్కువ, ముందుగానే స్టెమ్స్ తీసేసి సోక్ చేసి పెడితే అయిపోద్ది కదా, ఇంత తీసి చేసేయచ్చు కదా అని. అంటే అండి, కొంచెం తెలియ తక్కువే. ద పాయింట్ ఇస్, మీరు ఈ ట్విగ్ దీని స్టెమ్ ఇది తీసేసి సోక్ చేస్తే సీడ్స్ బయటకు వచ్చేస్తాయి, సీడ్స్ ఫ్లేవర్ వస్తుంది. అండ్ దెన్ ఇట్ విల్ బి వెరీ వెరీ స్పైసీ, వెరీ హాట్, వెరీ హార్డ్ టు ఈట్. నాట్ స్పైసీ, ఇట్ విల్ బి వెరీ హాట్. ఇప్పుడు ఏంటంటే వెనక వల్ల దాని ఇది కొంచెం తగ్గుతుంది, అండ్ యూ కెన్ ఈజీలీ ఈట్ ఇట్. సో టు దిస్ విల్ యాడ్ సమ్ మింట్ లీవ్స్, onion. I think you can add all of the onion to this. Some garlic. I'm gonna chop some parsley. Now for the paste, I'll add it. I'll chop it later. Add some mustard sauce, a good spoon of it. Always remember to use a very clean and dry spoon when you're taking pickled vegetables from bottles. Don't use your hands, nothing like that. I know I was about to put my hand. Some pickles there. We'll add one gherkin to this. Yes, that should do. Paste out of this. Excellent. Some
nice hot paste there. Okay. Let's take a bowl. Add this mixture to this. Excellent. I like the color. Kimchi specialty in the day, apart from the spices in it, cabbage is well known for opening up the pores. Common cabbage kani, Chinese kani, cabbage is good for pores. Skin pores kunde kada open ayi, it will let it breathe and make wrinkles tagichi chance ekku anamata. Ante aging ni help chesadaniki cabbage chaala pani chestadi. So that's why you see a lot of cabbage in a lot of this చాలా క్విజన్స్ లో క్యాబేజ్ యాడ్ చేస్తారు. అది ఎందుకు యాడ్ చేస్తున్నారు అనేది చాలా మంది చెప్పరు, కానీ ద సీక్రెట్ ఇస్ దట్ ఇట్ హెల్ప్స్ యూ, ఇట్ హెల్ప్స్ స్కిన్ పోర్స్ ఓపెన్ అప్ అండ్ హెల్ప్స్ రిడ్యూస్ రింకిల్స్ ఆర్ ఏజింగ్. సో ద పేస్ట్ ఇస్ రెడీ, కానీ దీనికి ఇంకా కొన్ని ఐటమ్స్ యాడ్ చేయాలి. స్టార్టింగ్ విత్ సమ్ ఆయిల్, సమ్ సోయా సాస్, చిల్లీ ఫ్లేక్స్, good dash of lime, some salt paste, Worcestershire sauce, little bit of vinegar, and pepper. Now this is called spicy. This is going to taste really, really yummy. Kimchi is a well-known Korean dish, as I said, for its spices and the cabbage. So it's ready, and now I'll tell you what I'm going to do with this. So cabbage ni base matram safe ga unchi ilaga సెంటర్లో కట్ చేయాలి. కీప్ ఇట్ ఓపెన్. నౌ టేక్ ద పేస్ట్ అండ్ స్టార్ట్ యాడింగ్ ఇన్ టు ఇట్. ఫిల్ ఇట్ అప్ విత్ ద పేస్ట్ టోటలీ. This is done. లోపల అప్లై చేసిన తర్వాత చిన్నగా పైన అప్లై చేస్తాం. చేతితో అప్లై చేయొచ్చు, స్పూన్తో అప్లై చేయొచ్చు, మీ ఇష్టం వచ్చినట్టు అప్లై చేయొచ్చు, బట్ యూ హ్యావ్ టు అప్లై టోటలీ ఆల్ అరౌండ్ దట్. ఫిల్ ఇట్ అప్ బికాస్ ఎవ్రీ బైట్ ఆఫ్ ఇట్ షుడ్ హ్యావ్ ద టేస్ట్ ఆఫ్ దిస్ పేస్ట్ and the cabbage. There you go. ఇప్పుడు కొంచెం పార్స్లీ తీసుకొని లైట్గా చాప్ చేసి పైన స్ప్రింకిల్ చేద్దాం. There you go. The Korean kimchi is ready.
looks interesting kadandi mottham cabbage cabbage alane pettanu and see korean tradition korean traditionally vaalla food tasty ga vaalla taste ni decide chese ela ante the amount of spices and sauces are going to it andukani veella veella cuisine lo soya paste kani red chili paste kani ivanni chaala ekku vaadutuntaru on top of it korea is also like a peninsula like india and vaalla autumns kani dry autumns and winters are really bad so due to which vaalla cuisines lo fermented food ekku undadam gaani ledha soya based undadam gaani ivanni koncham and they have lot of soups and stews in their cuisine that's how their cuisine is mostly made up of so I think it's time to try this I know my ingredient my cutlery is strange because I'm not putting on a plate here but I have to cut it like this and taste This is spicy, tangy. It's very hot. This is called hot. It burns all the way from your throat, your tongue, and everything. ఇక్కడ మన సిచువేషన్ కి డిష్ చేసి మీ గెస్ట్లకు ఇస్తే డెఫినెట్లీ కొంచెం ఏం దెబ్బ అని ఆలోచిస్తారు కానీ టేస్ట్ చేస్తే మాత్రం భూమి మీద నిలవరు యాక్చువల్లీ స్పైసీ అండ్ హాట్ నచ్చే వాళ్ళకి ఇది అద్భుతంగా ఉంటుంది సూపర్బ్గా ఉంటుంది సో ఐమ్ షూర్ యూ లెర్న్డ్ అన్ అమేజింగ్ డిష్ టుడే సో ట్రై మేకింగ్ ఇట్ అట్ హోమ్ గెట్ సమ్ నైస్ చైనీస్ క్యాబేజ్ అండ్ మేక్ దిస్ స్పేస్ యమ్మీ ఐ హావ్ మై మౌత్ ఇస్ వాటరింగ్ See you again in the next segment. I'm going to eat a little bit more of this. I'm back with another amazing dish from Korea and it's called Korean stock. I would call it a Korean veg stock but it's not purely veg. Endukante dintlo manam fish sauce kuda add chestunnam. So let's call it Korean stock. Let's see what we have for this. Parsley, some baby corn, garlic, carrot, peppercorns, oregano, gherkins, mushrooms, ginger, nice big chunk of ginger, salt, vinegar, fish sauce, onion, pepper and bay leaves. The process is very simple. You put everything together and boil it because you're making a stock. Right. So to start with, ప్యాన్ తీసుకుందాం లెట్స్ హీట్ దిస్ ఈ కొరియన్ డిష్ చేస్తున్నప్పుడు మీకు ఒక విషయం చెప్పాలనుకున్నా అండి కొరియన్స్ హ్యావ్ ఏ డిఫరెంట్ మెథడ్ ఆఫ్ క్యాల్కులేటింగ్ దర్ ఏజ్ ఇప్పుడు మనం పుట్టిన 1 ఇయర్ తర్వాత మన 1 ఇయర్ ఏజ్ క్యాల్కులేట్ చేస్తారు కొరియన్స్ అలా కాదు వాళ్ళు పుట్టడంతోనే వాళ్ళు 1 ఇయర్ అయి ఉంటుంది అంటే బేబీ ఇన్ఫెంట్గా భూమిలో ఉన్న పీరియడ్ కూడా వాళ్ళు క్యాల్కులేట్ చేస్తారు ఇంకో విషయం ఏంటంటే అంటే నువ్వు పుట్టేసరికి ఆల్మోస్ట్ 9 మంత్స్తో స్టార్ట్ చేస్తారు ఇంకా ఒక వ్యక్తి ఏజ్ మారడం అంటే ఇప్పుడు నేను ఫర్ ఎగ్జాంపుల్ డిసెంబర్లో పుట్టానంటే డిసెంబర్ నెక్స్ట్ డిసెంబర్కి మన లెక్క ప్రకారం మనకు 1 మోర్ ఇయర్ యాడ్ అవుతుంది వాళ్ళకి అలా కాదు ప్రతి జాన్ ప్రతి ఇయర్ ఎండ్ ఎప్పుడు అవుతుందో అక్కడ ఏజ్ ఇంక్రీజ్ అవుతుంది సో ఫర్ ఎగ్జాంపుల్ నేను డిసెంబర్లో పుట్టానంటే ఈ డిసెంబర్లో నేను పుట్టాను సో అక్కడికి నాకు 9 మంత్స్ అవుతుంది జాన్ వచ్చేసింది కదా డిసెంబర్ మధ్యలో ఎక్కడ పుట్టాను జాన్ వచ్చేసింది నాకు 2 ఇయర్స్ అవుతుంది సో ఎవడైనా ఇయర్ ఎండ్ కొన్ని రోజులు ముందు పుట్టడానికి వాడికి ఒక ఇయర్ యాడ్ అయిపోతుంది కానీ దే ఆర్ స్మార్ట్ ఇన్ అ డిఫరెంట్ వే ఏ రకంగా అంటే లీగల్ ఏజ్ ఉంటుంది కదా లీగల్ ఏజ్ ఫర్ స్మోకింగ్ ఈజ్ 19 అది మళ్ళీ ఎలా క్యాల్కులేట్ చేస్తారు మన వెస్టర్న్ స్టైల్లో క్యాల్కులేట్ చేస్తారు వాళ్ళ స్టైల్లో క్యాల్కులేట్ చేయరు అక్కడికి వచ్చినప్పుడేమో రెగ్యులర్ క్యాలెండర్ క్యాల్కులేట్ చేస్తారు కానీ రెగ్యులర్ ఏజ్ గ్రూప్ వరకు వచ్చేసరికి వాళ్ళ ఏజ్ చాలా డిఫరెంట్గా ఉంటుంది వాళ్ళు పుట్టిన టైంకి వాళ్ళ ఏజ్కి వెస్టర్న్ క్యాలెండర్తో సంబంధం ఉండదు లెట్ మీ కట్ దిస్ వెజిటబుల్స్ So baby corns are nice, mushrooms are nice. Now let's take garlic.
bunch of garlic, carrots, ginger, కొంచెం కూడా చిన్నగా చాప్ చేద్దాం. అండ్ ఇట్ షుడ్ డూ గుడ్. రైట్ నౌ సమ్ పార్స్లే, రఫ్ చాప్స్. ఇది ఇలానే వేసినా కూడా ప్రాబ్లం లేదు. ఆనియన్స్, ఆనియన్ రాదా, go. Let me add all this. All right, now let me add some peppercorns. Some oregano. Use the other way around. Gherkins, ఈ పికల్డ్ వెజిటబుల్స్ వీళ్ళ క్యూజిన్లో చాలా ఎక్కువ వాడతారండి. యాజ్ ఐ సెడ్, ఫర్మెంటెడ్ ఐటమ్స్ కూడా ఈ మంగోలియన్ రైస్లో ఫర్మెంటెడ్ ఐటమ్స్ చాలా ఎక్కువ ఉంటాయి. ఇట్స్ బికాస్ ఆఫ్ దేర్ హార్ష్ వింటర్స్. ఇండియాలో చెప్పాను కదా, ఇండియాలోనే పెనిన్సులా ఉంటుంది కొరియా, అండ్ వాళ్ళ డ్రై ఆటమ్స్ అండ్ వెరీ కోల్డ్ వింటర్స్ దిల్ హ్యావ్ లాట్ ఆఫ్ ఫర్మెంటెడ్ ఫుడ్, సూప్స్ అండ్ స్ట్యూస్ అండ్ అదర్ థింగ్స్. సో ఇప్పుడు మనం చేయబోయేది కూడా ఒక రకమైన స్టాక్ అండ్ స్ట్యూ అనొచ్చు. స్ట్యూ కాదు, స్టాక్. సో లెట్స్ యాడ్ ద గర్కిన్స్ టు దిస్, లిటిల్ బిట్ ఆఫ్ వెనిగర్, సాల్ట్, సాస్. రఫ్లీ 2 spoons షుడ్ డూ. పెప్పర్, పెప్పర్ కార్న్ చేసాం బట్ విల్ హ్యావ్ సమ్ పౌడర్డ్ పెప్పర్ యాజ్ వెల్. దట్ యాడ్ సమ్ ఫ్లేవర్. అండ్ బే లీవ్స్. There you go. Very simple, isn't it? Put all the ingredients into boiling water and let it boil. Very simple dish. Let's mix it a bit. And leave it there. I'll see you in a bit. That looks yummy. Stock is ready and I'm going to taste it right here. Now I want this to simmer a bit. Ee lopala meeku chinna interesting vishayam cheptanu. Koreans ki table manners lo konni special ante vaalla culture prakaranga develop aina konni habits unnai. For example, you should not blow your nose on table. మనం టేబుల్ మీద నోస్ బ్లో చేస్తాం, పళ్ళు పిక్ చేస్తాం, ముక్కులు వేలు పెడతాం, అన్నీ చేస్తాం, విచ్ ఈస్ నాట్ రైట్. ఓకే, దర్ లాట్ ఆఫ్ రూల్స్ టు బి ఫాలోడ్. సో వైల్ ఆన్ డైనింగ్ టేబుల్ యూ నాట్ సపోజ్ టు బ్లో యర్ నోస్ ఇఫ్ యూ హ్యావ్ యూ ఈట్ విత్ చాప్ స్టిక్స్.
రైస్ బౌల్లో చాప్ స్టిక్స్ని ఇలా డైరెక్ట్గా పెట్టకూడదు. అలాగనే తింటూ మాట్లాడుతుంటే చాప్ స్టిక్స్ని పాయింట్ చేసి, అది కాదురా నువ్వు ఇలా మాట్లాడుతున్నావు నువ్వు ఇలా చేస్తున్నావు చాప్ స్టిక్స్తో పాయింట్ చేసి చాలా ఇన్సల్టింగ్ ఉంటుంది వాళ్ళకి. ప్లస్ టేబుల్లో 5 మంది ఉన్నారంటే 5 మందిలో ఎవరైతే పెద్ద వ్యక్తి ఉన్నారో అతను స్టార్ట్ చేస్తేనే మిగతా వాళ్ళు స్టార్ట్ చేయాలి, ఇలా ఫాలో చేస్తారు. అంటే ఆ వాల్యూ రెస్పెక్ట్ అనేది వాళ్ళ దాంట్లో చాలా కామన్గా ఉంటుంది. అండ్ ఇంకో గమ్మత్తైన విషయం అంటే, మీరు ఇఫ్ యూ మీట్ ఎ కొరియన్, ఐ డోంట్ థింక్ ద వర్డ్ ఫ్రెండ్ విల్ బి రియలీ నైస్ దేర్. నువ్వు నా ఫ్రెండ్ రా అని మనం ఇక్కడ కలిసి ఉండాలి ఫ్రెండ్ అని వేస్తాం. వాళ్ళు ఫ్రెండ్ కన్నా బ్రదర్ అండ్ సిస్టర్ అనే వర్డ్స్ ఎక్కువ వాడుతుంటారు. అందుకని మీరు ఎక్కడైనా ఈ చైనీస్ ఆర్ అదర్ మూవీస్ దట్ కొరియన్ ఫిల్మ్స్ దట్ ట్రాన్స్లేట్ అయ్యి వస్తాయి కదా, దాన్ని సపరేట్లీ చూసినా మీకు బ్రదర్ అనే వర్డ్ యూసేజ్ ఎక్కువ ఉంటుంది కన్నా ఫ్రెండ్ యూసేజ్ తక్కువ ఉంటుంది. దట్స్ అ పార్ట్ ఆఫ్ ద కల్చర్. ఐ థింక్ ఇట్స్ టైమ్ టు టేస్ట్ బికాస్ ఇట్స్ రెడీ. సో ఐమ్ గోయింగ్ టు టేస్ట్ ఇట్ రైట్ ఫ్రమ్ దిస్. ఐ డోంట్ హ్యావ్ టు ప్లేట్ ఇట్, దిస్ నథింగ్, బికాస్ ఇట్స్ స్టాక్ అండ్ ద స్టాక్ కెన్ బి యూస్డ్ ఇన్ వేరియస్ అదర్ డిషెస్. సో ఐమ్ గోయింగ్ టు కీప్ ది స్టాక్ సైడ్ ఇన్ ద ఫ్రిడ్జ్ అండ్ ఐ విల్ కమ్ బ్యాక్ టు యూ విత్ అనదర్ డిష్ వేర్ ఐఎమ్ గోయింగ్ టు యూస్ ది స్టాక్. It's again amazing. The fish sauce and the gherkins, everything together is makes it really, really mouth-watering. Pepper and the bay leaves, then flavors add cheskunta anta kalisi, it's just beautiful. The main flavors that stand out are the gherkins and the fish sauce, carrots, which veggies anta light ga add avutai. It's an amazing item, and I'm sure when you add it to other dishes, it's going to taste really, really nice. You can have it as is. It's tangy, it has little light ka pepper, just perfect. So I am sure you enjoyed this. So see you soon in another episode of Wow Aim Ruchi on your favorite channel ETV Abiruchi. Until then, keep watching, check out our channel on YouTube, and let us know how you find the program. See you.